นี้ ประโยชน์ในภายภาคหน้า ประโยชน์อย่างยอดคือพระนิพพาน ประโยชน์ในปัจจุบันนี้ก็คือ เข้าของเงินทอง สิ่งของต่างๆ ตี้เฮาจ๋ำเป๋นจะต้องใจ๊ จะต้องสอยในก๋านอุปโภคบริโภค เนี่ยประโยชน์นั้นจะได้มานั้น ก็จะต้องอาศัยอุทานะสัมปทา คือความขยันหมั่นเพียร บางทีเฮามีความขยันหมั่นเพียรแล้ว ยังบ่เพียงพอ เฮาจะต้องมีก๋านฮักษา เรียกว่าอารักขสัมปทา ก๋านฮักษาตี้จะได้ดีขึ้นนั้นน่ะ อาจจะต้องมีกัลยาณมิตรตา ความเป๋นผู้ตี้มีเพื่อนดีงาม ตี้จะชักนำหื้อเข้าของสมบัติเฮาบ่เสียหาย แล้วก็จะต้องมีสัมมาชีวิตา คือก๋านใจ๊จ่ายพอสมควร บ่ฟุ่มเฟือยนัก บ่ฝืดเคืองนัก ถ้าเฮามีข้อธรรมหรือว่าหัวใจ๋สี่ข้อนี่ก็คือว่าเปิ้นว่าหัวใจ๋เศรษฐีนะ อุ อะ กะ สะ เนี่ย อุ ก็คือของความขยันหมั่นเพียร อะ ก็คือก๋านฮักษา อารักขสัมปทา ก๋านฮักษา กะ ก๋านมีเพื่อนตี้ดีงาม ก๋านฮักษาตี้จะบ่หื้อมันเสื่อมเสียก็ต้องมีเพื่อนตี้ดีงาม แล้วกะเนี่ยก็คือ และสะก็คือสัมมาชีวิตา ใจ๊จ่ายบ่ฝืดเคืองนัก บ่ฟุ่มเฟือยนัก พอเหมาะพอควร ถ้าเฮามีข้อธรรมตังสี่อย่างนี้แล้ว ประโยชน์ในปัจจุบันนี้ก็จะทำหื้อฮักษาไว้ได้ ท่านทำหื้อมีเข้าของสมบัติได้บ่ยาก เนี่ย เฮาเนี่ย อันนี้มันจะต้องอาศัยความขยันหมั่นเพียร บ่เกียจคร้านเนี่ย นะ ก๋านงานอะหยังต่างๆ ตี้เฮาควรจะ นะ ทำ ตี้บ่ผิดศีลผิดธรรมเนี่ย เฮาก็ย่อมจะได้ซึ่งเข้าของสมบัติ และประโยชน์ในภายภาคหน้าเนี่ย คือตี้มันจะมาข้างหน้าน่ะนะ ตี้มันจะหมุนเวียนมาข้างหน้า ก็คือเนี่ย เรียกว่าจะต้องมีกั๋น จะต้องมี เรียกว่ามีไอ้เนี่ย อริยทรัพย์นะ ทรัพย์ อริยทรัพย์เนี่ย ทรัพย์อันประเสริฐ ทรัพย์อันดีงามเนี่ย เรียกว่าอริยทรัพย์ อริยทรัพย์นี่ก็มีอยู่เจ็ดอย่างเนี่ย เรียกว่า นึ่ง ศรัทธา ความเจื้อ ความเลื่อมใส เจื้อในอะหยัง ก็คือเจื้อในกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าบ่มีความเจื้อ มันก็ เนี่ย เรียกว่าบ่มีศรัทธา ศรัทธาในตี้นี้ก็เปิ้นว่า มีความเจื้อในตางตี้ถูก ในตางตี้ควร ในตางตี้ดีตี้งาม เรียกว่านี่คือว่าศรัทธา เมื่อศรัทธา ความเจื้อมีแล้วเนี่ย เจื้อตี้ถูกต้องแล้วก็เจื้อกรรม เจื้อผลของกรรม เจื้อกรรม นั้นจะต้องติดต๋ามตั๋วเอง พระพุทธเจ้าตรัสรู้จริง นี่นะ ความเจื้อตี้ถูกต้อง ความเจื้อตี้บ่แผกอะหยัง อันนี้เรียกว่ามีความเจื้อ เจื้อกรรม เจื้อผลของกรรม เจื้อกรรมจะต้องติดต๋ามตั๋วเอง เจื้อว่าพระพุทธเจ้าตรัสรู้จริง อันนี้เฮามีธรรม ถ้าเฮามีความเจื้ออย่างนี้ก็เรียกว่าเป๋นความเจื้อตี้บ่ผิด ความเจื้อแล้ว ในเมื่อเฮามีความเจื้อแล้ว ก็จะเป๋นเหตุหื้อเฮาเนี่ยตั้งอยู่ในศีล ศีลก็เป๋นอริยสัจอย่างนึ่ง ศีลเนี่ยคือความเป๋นปกติทางด้านก๋าย ทางด้านวาจา ทางด้านจิตใจ๋ของเฮา ศีล ผู้ตี้มีศีลนั่นนะ มันก็ย่อมจะมีความเป๋นระเบียบเรียบร้อย แล้วก็ย่อมจะนำมาซึ่งความโภคทรัพย์นะ สีเลนะสุคะติงยันติ ก็จะนำมาซึ่งความสุข สีเลนะโภคะสัมปทา จะย่อมนำมาซึ่งโภคทรัพย์ สีเลนะนิพพุติงยันตินะ จะดับตุ๊กข์ก็เพราะศีล อันนี้นะ ศีลนี่แหละเป๋นอริยทรัพย์ ถ้ามีในผู้ใดแล้วเนี่ยนะ ก็จะมีแต่ความสุขความสบาย ศีลตี้มันจะมั่นคงเนี่ยนะ มันต้องอาศัยหิริ ความละอายต่อบาป โอตตัปปะ ความเกรงกลัวต่อบาป อันนี้ธรรมสองอย่างนี้แหละ เรียกอีกนึ่งว่าเทวธรรม ธรรมของเทวดา เทวดาจะผู้ตี้มีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาปเนี่ย มามันธรรม หรือว่าอีกอย่างนึ่งว่า ธรรมคุ้มครองโลก โลกของเราเนี่ยนะ โลกในตี้นี้หมายคือเอาสัตว์โลก บ่ว่าจะเป๋นสัตว์มนุษย์ จะเป๋นสัตว์เดรัจฉาน สัตว์ต่างๆ เนี่ย ถ้ามีธรรมอย่างนี้นะ มีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาปเนี่ย โลกเฮาก็จะมีแต่ความสันติสุข บ่เดือดร้อน บ่วุ่นวายต่างๆ เนี่ย ถ้าเฮาขาดธรรมสองอย่างนี้แล้วเนี่ย โลกเราก็จะมีแต่ความเดือดร้อน ความวุ่นวาย บ่ฮู้จักเคารพซึ่งกั๋นและกั๋น อันนี้นะ ความหิริ ในความละอายต่อบาปเนี่ย คือ และเกรงกลัวต่อบาป ละอายอย่างใด เปิ้นว่าละอายต่อบาป ละอายเหมือนกับเรามีใบหน้าของเราเนี่ย เราโดยเฉพาะแล้วก็มีความรักสวยรักงาม เราเมื่อมันสิ่งอะหยังมาแปดเปื้อนอยู่ข้างหน้า เราก็บ่อยากหื้อมันมี นี่ ความบ่อยากหื้อมันมี ความละอายก็เหมือนกั๋นนะ คือละอายอย่างนี้นะ ละอายคือละอายต่อบาป ก็หื้อละอายอย่างนี้แหละนะ ละอายสิ่งตี้มันจะมาแปดเปื้อนต่อใบหน้าของเราเนี่ย อย่างผู้รักสวยรักงามเนี่ย มาสิ่งอะหยังตี้มาแปดเปื้อนในหน้าของเรา เราก็พยายามตี้จะเอามันออก บ่หื้อมันมี ความละอายต่อบาปก็เหมือนเดียวกั๋น บ่หื้อมันเกิดขึ้นนะ แล้วมีธรรมตี้จะสนับสนุน คือว่าเกรงกลัว แล้วโอตตัปปะ ความเกรงกลัว มันเกรงกลัวตี้ผลตี้มันจะได้รับ อันนี้นะ เป๋น ถ้าเฮามีอย่างนี้เรียกว่า ก็เป๋นอริยทรัพย์ เป๋นอริยทรัพย์ในจิตใจ๋แต่ละบุคคล คนเรานะมีหิริ ความละอายต่อบาป โอตตัปปะ ความเกรงกลัวต่อบาปแล้ว มันก็จะทำหื้อโลกของเฮานี่นะ มีความสงบสุข บ่มีความเดือดร้อน เพราะว่าเฮามีความละอาย มีความเกรงกลัวต่อสิ่งตี้จะบ่ดีมันจะเกิดขึ้น อันนี้ก็จะทำหื้อโลกของเฮานี่นะ มีแต่ความสันติสุข แล้วมีความ จะต้องเป๋นผู้ตี้ได้ยินได้ฟังนะ ได้ยินได้ฟัง ถ้าเฮาบ่ได้ยินได้ฟังมันก็นั่นเนาะ อันนี้มันจะต้องอาศัยก๋านได้ยินได้ฟัง ได้เป๋นผู้ตี้ศึกษาเล่าเรียนมาก ได้ยินได้ฟังมามาก แล้วก็เป๋นผู้ตี้มีจาคะ ฮู้จักเสียสละ เสียสละ อันสิ่งตี้บ่ดีเฮาก็เสียสละมันออกไปอะ บ่หื้อมันมาติดไปเฮาเนี่ย นี่เรียกว่าความฮู้จักเสียสละออกไป อันนี้แล้วก็มีปัญญา ความเนี่ย คือว่าทำหื้อเฮามีความคิดเห็นต๋ามเหตุต๋ามผลตี้มันเกิดขึ้นเนี่ย อันนี้ละปัญญาเนี่ย รวมแล้วก็ปัญญาก็เป๋นอริยทรัพย์ ความเสียสละก็เป๋นอริยทรัพย์ มีปัญญาก็เป๋นอริยทรัพย์ ทรัพย์ตังเจ็ดนี่นะ มีศรัทธา มีศีล มีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาป มีเป๋นคนตี้ได้ศึกษาเล่าเรียนมามาก ได้ยินได้ฟังมามาก และเป๋นคนตี้เสียสละ เป๋นคนตี้มีปัญญา อันนี้เนี่ยเรียกว่าทรัพย์เนี่ยเป๋นอริยทรัพย์ มีกับผู้ใดก็จะทำหื้อผู้นั้นมีความสุขสบาย อันนี้นะ แล้วจะ มัน เปิ้นว่ามันเป๋นเรื่องเฮาจะไปในภายภาคหน้านะ มันก็คือว่าเฮาทำปัจจุบันนี้เฮาได้ทำมีไว้แล้ว ภายภาคหน้ามันก็จะต้องสนับสนุนเฮา หื้อเฮาไปแต่ในทางตี้สุข ไปในทางตี้ความดับทุกข์ อันนี้ผู้ใดมีแล้วเนี่ย มีทรัพย์อย่างนี้นะ มันตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันมี ผู้ใดมันมีคุณธรรมอย่างนี้นะ บ่เหมือนทรัพย์ภายนอก ทรัพย์ภายนอกนั้น บางทีเกิดอุทกภัยกา อัคคีภัยกา วาตภัยกา อย่างพวกนี้มา มันก็ต้องสูญเสียสูญหายไปต๋ามภัยตี้เกิดขึ้น แต่ภัยอันนี้ ภัยตี้จะมาทำหื้อเสียหายนั้น มันเป๋นไปบ่ได้ เพราะว่ามันเป๋นทรัพย์ภายใน มันย่อมติดต๋ามตั๋วเองไปได้ แล้วก็มีประโยชน์ในขั้นตี้สามนั่นก็คือ เรียกว่าปรมัตถประโยชน์ ประโยชน์อย่างยอด ประโยชน์อย่างยอดนี่ก็คือพระนิพพานเนี่ยนะ คือความดับทุกข์ ความพ้นทุกข์ พระนิพพานนั้นนะ เปิ้นก็อธิบายไว้ในได้หลายอย่างนะ ความตี้จะเถิงพระนิพพานนั้นนะ อย่างธรรมเนี่ย อมตะปัญหานี่นะ บางทีนะ เรื่องธรรมอมตะปัญหาเนี่ย คือว่าบ่ต๋ายนะ เป๋นผู้ตี้บ่ต๋าย ผู้ใดได้ฟังก็ดี ได้เอามาประพฤติปฏิบัติก็ดี แล้วก็จะทำหื้อเป๋นคนตี้บ่ต๋าย อันนี้บางทีเนี่ย อันนี้บางทีเปิ้นจะเรียกว่าอมตะปัญหา ปัญหาตี้บ่ต๋าย อันบ่ต๋ายอย่างใดเนี่ย เรื่องบ่ต๋าย เรื่องเป๋นอมตะอย่างใด อันนี้บางทีก็เฮา เอ๊ะ เอามาพูดกั๋น อาจจะว่าบ่เป๋นมงคล แต่ว่านะ ความบ่ต๋ายเนี่ยมันเป๋นนั้นแล้ว เป๋นประโยชน์อย่างยิ่ง อย่างอันนี้ก็เอาธรรมเนี่ย อมตะปัญหานี่มาเล่า มาอธิบายหื้อฟัง ในธรรมนั้นว่า เปิ้นมีอันนั้นปัญหาไว้นะ เปิ้นเอา คือว่าเอาศพนี่นะ เปิ้นบ่หื้อเสีย ก่อนจะเอาศพไปทิ้งไปขว้าง เปิ้นทำหื้อเป๋นปัญหาก่อน เปิ้นหื้อเป๋นปัญหา เป๋นปัญหานั้นอย่างใด อันนี้ก็จะเอามา มันก็คือเนี่ย จะว่าแล้วก็คือประโยชน์อย่างยอดนั่นแหละ บางทีเฮาก็มักจะได้ฟังอยู่ เปิ้นเอามาเตสน์ในงานศพกา ในงานอันนี้ แต่จริงมันก็จะว่าเป๋น บ่เป๋นมงคลนะ มันก็เป๋นมงคลเหมือนกั๋นนะ พูดถึงแล้วมันเป๋นอมตะปัญหา ปัญหาตี้บ่ต๋ายนะ คนเฮามันบ่ต๋ายนะ ถ้าได้ฟังแล้วก็เป๋นคนตี้บ่ต๋าย นะ หื้อเอาน้ำนะ เอาน้ำจิ๋งสลึงนึ่ง น้ำมะป๊าวสลึงนึ่ง เอามาหดอาบยังซากนางเขมา แล้วก็หื้อเอามีดมาตัดยังเจื้อกฝ้ายอันผูกคอ ผูกตี๋น ผูกมือ แห่งนางผู้นั้นออกเสียตังมวล ก็เอาไฟมาเผามาจุดคืนหื้อไหม้ซากผีอันนั้น มหาเถรเจ้าก็หื้อราชกุมารตังหลายเล็งแลดูยังซากนางเขมา เมื่อไฟเผาโผงไหม้นั้น ราชกุมารตังหลายก็ได้หันซากนางสาวหนุ่มผู้นั้น อันมีน้ำเน่าน้ำหนองก็ไหลออกมาแต่ทวารตังเก้า เมื่อไฟเผาไหม้นั้นเป๋นอันเศร้า อันดำโสโครกผางร้ายมากนัก บ่เหมือนดังเก่าหั้นแล เป๋นอัน เป๋นอนิจจัง อนัตตา บ่มั่นบ่เตี้ยงแห่งรูปปกาย แม่นว่าต๋นตั๋วแห่งกูก็ดี ก็จักเป๋นสันนี้เตี้ยงแต๊บ่สงสัย จา และราชกุมารตังหลายได้หัน ได้ยิน ได้ฮู้ธรรมสังเวช ก็ได้เถิงโสดา สกิทาคา อนาคา อรหันตา เป๋นอันมากนักก็มีวันนั้นแล ในกาละพญาปเสนทิโกศล ปเสนทิโกศล อันหันดังอั้นแล้วก็จึงถามมหาเถรเจ้าว่า ภันเต ข้าแด่แห่งเจ้ากู อันว่าเปสนาธรรม อันพญา อันพระเป๋นเจ้า เฮ้อกระตำสันใดจา ข้าก็บ่ฮู้ บ่หัน จักเป๋นด้วยประก๋านสันใดจา ขอเจ้ากูจุ่งเตสนา เฮ้อปรากฏแก่ผู้ข้าตังหลายแด่เต๊อะ อันว่าหม้อน้ำไว้หื้อร้อน อันว่าต้มน้ำไว้หื้อร้อน หื้อเดือด นั้นแล้ว ต๋งลงไว้หื้อเตะ หื้อเย็นแล้ว ก็หื้อเอาอาบซากผีนั้น จักอันใดแฮะ แก่ธรรมตั๋วใดจา มหาเถระเจ้า กล่าวว่า ดูรามหาราชะ อันว่าสัตว์ตังหลายอันเกิดมาในภาวะสงสารอันนี้ ภาวะสงสารอันนี้ เต้ามีแต่กุศละและอกุศละ ตังสองนี้หากติดต๋ามเวียนวัฏผลัดไปมา บ่พลาด คือว่ากุศลกรรม หากติดต๋ามสัตว์ตังหลาย เถิงนิพพาน กันว่าปุคคละผู้ใดได้อาจกระตำกุศลกรรม บุญเป๋นอันมากนัก ก็จักได้เถิงนิพพาน ดับตุ๊กข์ในวัฏสงสาร บ่เวียนนา บ่เวียนเกิดนา บ่เวียนนาต๋ายเวียนเกิดเนี่ย เป๋นสุขล้ำเลิศยิ่งกว่าสุขตังมวล คือได้ว่าเป๋นดั่งน้ำ ป๋งไว้หื้อเย็น นั่นแหละ ประก๋านนึ่งเป๋นดั่งคนตังหลาย ฝูงใดได้กระตำอกุศล อกุศลกรรม อันนาเป๋น อันเป๋น อันนาเป๋นนาบาปบางอัน ก็เดือดร้อน ฟูฟุ้งซ่านไปมา เป๋นดั่งน้ำร้อน น้ำร้อนเดือดนั่นแหละ อันว่าก้อนเส้าสามก้อนนั้น ก็ได้ภาวะตังสาม มีต้นว่า กามสวะ คือว่านรกนึ่ง เปรตนึ่ง สัตว์เดรัจฉานนึ่ง อสุรกายนึ่ง มนุษย์กายนึ่ง เตวดาอยู่สองสวรรค์ฟากฟ้า ฝูงนี้จื้อว่ากามภาวะ และรูปภาวะ อันนั้นคือได้พรหมตังหลาย 16 จั้น อรูปภาวะนั้น คือได้พรหมตังหลายห้าจั้น คืออากาสา อากาสะ มะ อาคะ อานัญจายตนะ เป๋นต้น และสัตว์ตังหลาย เวียนเกิดแต๊จริงนั่นแหละ อันว่าหม้อน้ำร้อนอันตั้งบนก้อนเส้านั้น คือได้รูปขันธ์ เห แห่งลาวตังหลาย เตียมย่อมฮู้แต่ ฮู้ม้าง ฮู้ปิ้น ฮู้แผ่ไปนั้น อันว่าหม้อน้ำร้อนอันนั้น อันเดือดอยู่ในหม้อนั้น คือว่าได้โลภะ ความโลภ โทสะ ความนาโกรธ ความโกรธ ความเกลียด เนี่ย โมหะ นะ ความหลง เป๋นต้น ตั้งอยู่ในอารมณ์ตังหก คือว่าจักขุ โสตะ ฆานะ ชิวหา กายะ วจี มโน อันนาฟุ้งซ่านอยู่ในอารมณ์ เป๋นอันบ่เตี้ยง ทุกวันบ่ขาดสาย และเป๋นดั่งหม้อร้อนอันเดือดนั้น ก็ได้อกุศลจิต และเมื่อหยุดไฟออกเสียแล้ว นั้นน้ำอันนาอยู่ในหม้อนั้นก็ อันหม้อน้ำอันนาอยู่ในหม้อนั้น ก็บ่เดือด บ่ฟุ้งซ่านไปมา ได้น้ำเย็น อันนี้ก็ได้ใจ๋อรหันตาเจ้าตังหลาย นั้นแหละ เมื่อนั้นพญาปเสนทิโกศลราช ได้ฟังธรรมเปสนาปัญหาอันนั้น มหาเถรเจ้าหากแก้ไข วันนี้พญาก็ฮับเอากำว่า สาธุดีแล้ว ว่าอั้น พญาก็ถามสืบไป ไปหน้าว่า ภันเต ข้าแด่เจ้ากู อันว่าฝ้ายผูกตี๋น ผูกมือ ผูกคอ ซากผีอันนั้น คือจักได้อันใดเล่า นะ อันจามหาเถรเจ้าจึงกล่าวว่า ดูรามหาราชะ สัตว์ตังหลายอันเกิดมาในวัฏสงสารดังอั้น ก็จักได้เถิงนิพพานบ่ยากจะแล เหตุดังอั้นพระพุทธเจ้า เตสนาว่า ปุตตะเถนะวา เตภริยังหะเถ ทะอาเมตตาหะอาวา มิอา อาติอาวาเล อาวาเล อานาโตภะลิ อานาโตภะสิอาโต ดังนี้ อันว่าบ่วงก้องสามอันนี้ แม่นว่าจักตัดด้วยมีด ด้วยผ้าก็ดี ก็บ่อาจจักขาดได้ และแม่นว่าจักจิจักเผาด้วยไฟก็บ่ไหม้ ก็บ่ไหม้ได้ และแม่นว่าไฟเมื่อม้างกับก็ดี ก็บ่อาจจักไหม้ได้ และแม่นว่า แจ้ในน้ำอันม้างกับก็ดี แม่นว่าจักแจ้ไว้หมื่นกับแสนกับ ก็บ่อาจเปื่อย บ่อาจเปื่อยได้ บ่อาจเปื่อย จักหื้อบ่วงกองสามอันนั้น ปุดขาดผุพังไปได้ และเว้นไว้แต่ปัญญาสิ่งเดียว เปื้อจักตัดหื้อขาด หื้อขาดบ่วงกองเจื้อกสามประก๋านนี้ได้ และปัญญานี้ย่อมพิจารณาด้วยผญาอันตัดเสียยังเจื้อกสามเส้น คือราคะ โทสะ โมหะ ควรกระตำบุญหื้อตาน รักษาศีล เมตตาภาวนาไปใจ้ๆ หื้อหมั่นสดับฮับฟังธรรม และร่ำเรียนเอา จ๋ำไว้หื้อมั่น ปฏิบัติ เจื้อใสในธรรมเตสนา และหื้อเจื้อใสในธรรม ในศีล และหื้อตาน หื้อหมั่นภาวนา หื้อกระตำจิตใจ๋หื้ออ่อนน้อมลง หื้อถือเอาอัฏฐังคิกะมรรคแปดดวงหื้อได้แล้ว เอาหื้อได้แล้ว เอานิพพานเป๋นอารมณ์ นี้แหละ เป๋นดังเอามีดอันกล้าอันคมมาตัดบ่วงเจื้อกสามเส้นนี้ได้ และตี้นั้นพญาปเสนทิโกศลราชได้ฟังแล้วยังปัญหาธรรมอันนี้ มหาเถระเจ้ากล่าวไว้แล้วใน กล่าวไว้ หากได้กล่าว หากได้ยังแล้วพญาก็สาธุการ จมจื้นยินดีมากนัก แล้วพญาก็ถามไปหน้าเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่าไม้สะแตกอันอยู่ในโรงนั้น จักได้ทำตั๋วใดเล่า อนาจา เมื่อนั้นมหาเถรเจ้ากล่าวกำนาว่า ดูรา มหา ดูรามหาเถระเจ้า อันว่าไม้สะแตกว่าใส่ไว้ในโรงนั้น คือว่าได้โอวาทานุสาสินี อันเป๋นกำสอนพระพุทธเจ้าไว้กับตั๋ว อย่าประมาทหลงลืม ยังมิจฉาทิฏฐิ อันสงสัยในบุญคุณแก้วตังสามประก๋าน และบาปตังหลาย หื้อละเสียทิฏฐิอันนา ทิฏฐิ อันนาบ่เป๋น อันนาบ่เป๋น มีกายะ มีกายะติเป๋นต้น จักได้แก่นิพพาน บ่ได้เกิดในภาวะตังสามนี้ และประก๋านนึ่ง สัตว์ตังหลายได้ ฟังยังโอวาทกำสอนแห่งพระพุทธเจ้า ก็ถือเอา ก็เต้าประกอบไปด้วยอกุศลจิตต่างๆ ก็จิตต่างๆ คือโลภะความโลภ โทสะความเคืองเกียจ โมหะความหลงใหล ฝูงนี้จักนำไปเกิดในนรก และเป๋นเปรต เป๋นสัตว์ติรัจฉาน อสุรกาย ด้วยเหตุอันบ่ฟังกำสอนแห่งพระพุทธเจ้าหั้นนา เมื่อนั้นพญาได้ยินธรรมปัญหาแห่งมหาเถรเจ้า อันแก้ไขเป๋นปริศนาธรรมดังนี้ และพญาก็สาธุการจมจื้นยินดีมากนัก และในกาละนั้นพญาก็ถามไปหน้าเล่าว่าดังนี้ ภันเต ข้าแด่เจ้ากู อันว่ากระตำบันไดสามอันนั้นก็ดี คือตี้ ตี๋หม้อขว้างเสียก็ดี และหื้อขีดหนตางเสียก็ดี จักได้ธรรมตั๋วใดเล่าอันจา เมื่อนั้นมหาเถรเจ้ากล่าวว่า ดูรามหาราชะ อันว่าบันไดสามอันนั้นคือได้ภาวะตังสาม อันเป๋นตี้ขึ้นตี้ลงแห่งสัตว์ตังหลาย อันบ่ได้เถิงมรรคผละ เตียนย่อมเวียนต๋ายเวียนเกิดอยู่ในภาวะตังสามนี้แหละ อันว่าตี๋หม้อหื้อแตกนั้น แล้วสัตว์ขว้างเสียนั้น คือว่าได้รูปธรรมนามธรรมแห่งเจ้าตังหลาย เกิดมาแล้วปอยแตกม้างไปเล่า เมื่อใดกั๋นว่าได้ เมื่อใดกั๋นว่าได้เถิงนิพพานแล้ว ก็เป๋นอันมั่นอันเตี้ยง บ่ลุแตกลุม้าง บ่ลุแตกลุม้างเสีย คือขีดหนตางเสียนั้น อันว่าตางอันนั้น คือได้ภาวะตังสามนั้นจ๋ำหื้อมรณาเกิดในภาวะตังสาม หื้อได้มากระตำบุญรักษาศีล เมตตาภาวนา บ่อยากจะแล พญาได้กำมหาเถรเจ้าแก้ปริศนาปัญหานั้นดังนี้ แล้วก็สาธุการจมจื้นยินดีมากนัก แล้วพญาก็ถามสืบไปไปมาเล่าว่า ภันเต ข้าแด่เจ้ากู่ อันว่าตุงสามหางอันนาไปก่อนหน้านั้น จักได้ทำตั๋วใดเล่า อันจะขอเจ้าว่า กูจุ่งเตสนาแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อพญา เต๊อะ เมื่อนั้นพญา เมื่อเจ้า เมื่อนั้นมหาเถรเจ้ากล่าวดูรามหาราชะเจ้า อันว่าตุงสามหางนั้น คือหากได้ไตรรัตนะแก้วเจ้า ตังสามประก๋าน คือว่าพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า และไตรรัตนะสามดวงนี้ย่อมเป๋นหลัก เป๋นฐาน เป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดาตังหลาย และเล่า เฮาควรปู๋จาคารวะครบยำมากนัก และเหตุนั้นจึงจักเอานำหน้าไป และเมื่อพญาได้ยินกำมหาเถระเจ้า แก้ไขปริศนาปัญหาดังนี้แล้ว พญาก็สาธุการ จมจื้นยินดีมากนัก และพญาก็ถามสืบไปไปมาว่า ภันเต ข้าแด่เจ้ากู อันว่าสิ่งซากผีไป อันว่าส่งซากผีไปสู่ป่าจ๊านั้นแล้วดับ แล้วดับบ่ฮู้หา และดับบ่เหลียวหลังนั้น จักได้ทำตั๋วใดเล่าอันจา ขอเจ้ากูจุ่งเตสนาแก่ เตสนาแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อนั้นพญาเถ เมื่อนั้นพระมหาเถรเจ้า กล่าวดู กล่าวดูรามหาเถระเจ้า อันนี้ได้แก่ สัตว์ตังหลายในโลกนี้ อายัง อันมีมือถืออยู่ บัดนี้เรียกกั๋นว่าพวกว่าแม่และ ว่าแม่ ว่าผัว ว่าเมีย ว่าลูก ว่าหลาน ว่าเหลน เป๋นตี้ฮักยิ่งนัก และกั๋นว่าจีวิตบ่มีต๋ายก็ย่อมพัว และขี้เลียดเอาตั๋วหลีกปีกหน้า อันปีกหน้ามีอึด มีอึดหน้าอึดปาก ตั้งอึดดังอยู่หนีเสียไก๋ อันนี้หากเป๋นธรรมดาจารีตแห่งสัตว์ตังหลาย เหตุดังอั้น จึงบ่เหลียวหลังและต๋ายหลัง เป๋นอันโสโครก เป๋นหน้าสาธารณะ บ่เป๋นแก่นเป๋นสารตี้ควรขี้เลียดมากนัก และประก๋านนึ่ง มีความฮู้ มีความฮักแป๋งกั๋นหาตี้สุด หาตี้สุดบ่ได้ เถิงต๋ายแล้ว เถิงต๋ายไปแล้วก็เต้าจักส่งคาบเน่าไปเถิงป่าจ๊า ตี้นั้นแหละ ก็ปากั๋นปิ๊กกอกขึ้นมาจัดก๋านแล้ว เอากั๋นไว้บ่ได้ บ่มี และเถิงดับจีวิต ดับจิตแล้ว เต้ามีแต่กุศละ อกุศละหากนำมาไป และหื้อผู้นึ่งถือแหวนไปก่อนหน้า เล็งแลดูแหวนไปนั้น ว่าหัวแหวนอันนั้นบ่มั่น หัวแหวนอันนั้นบ่หม่นเศร้าหมอง เป๋นอันมั่นนาเตี้ยง คือหากได้นิพพาน และโยคาวจระเจ้าตังหลาย พิจารณาดูแล้วก็จ๋ำเริญรักษาศีล เมตตาภาวนา หมั่นกระตำบุญหื้อตาน ก็จักป๊นจากตุ๊กข์ในภาวะตังสามบ่หยาดจะแล อันนึ่ง อย่าหื้อเหลียวหลังมานั้น คือว่าใจ๋แห่งคนตังหลาย บ่ได้กึ๊ดตางนิพพาน เหลียวหลังคืนมาก็ดี ตางภาวะตังสาม บ่ได้ปลงอนิจจัง ทุกขัง อนัตตา เหตุดังอั้น จึงบ่เหลียวหลังคืนมาเปื้ออั้นแล อันว่ามืออันถือมานั้น คือว่าได้ปา คือได้ปามา อันกล้าคม อันบ่อาจจักตัดเสียยังบ่วงเจื้อก คือราคะ โทสะ โมหะ ปาปธรรมตังหลาย 15 อันนี้เรื่องอันนี้นะ เกี่ยวกับ เรียกว่าประโยชน์อย่างยิ่งนะ คือพระนิพพาน คือว่าคนเราจะถึงนิพพานนั่นนะ เนี่ยก็ต้อง แล้วเอาธรรมนี่มาพิจารณา เรียกว่าธรรมอมตะปัญหานี่ มันจะอธิบายไว้ละเอียด ฉะนั้นบุคคลที่จะถึงนิพพานเนี่ย มันก็เรียกว่ามันเป็นประโยชน์อย่างสูงสุดนะ ตี้เฮาจะพึงได้พึงถึง แต่ว่าคนเรามันก็ไปเอาสิ่งอย่างต่างๆ มาหุ้มห่อมันเสีย เลยบ่ใค่หันนะ สิ่งตี้จะไปเพื่อป๊นทุกข์ดับทุกข์ อันนี้อย่างเนี่ยธรรมอมตะปัญหานี่ก็ ถ้าเฮาได้ยินได้ฟังแล้วก็ดีเนี่ย เอามาพิจารณา แล้วมันอาจจะดับทุกข์บางอย่างตี้มันเกิดขึ้นได้ อันนี้มันก็แล้วแต่บุญกรรมของใผมัน ำมา สะสมมา อย่างบางทีเราจะได้ยินเนี่ย เรื่องนางปดาจาราเนี่ย นางปดาจาราเนี่ย อาจจะว่าแล้วเนี่ย ชีวิตของนางปดาจาราเนี่ย ก็เป๋นชีวิตตี้รุ่งโรจน์ เป๋นชีวิตตี้ได้สะสมมาดี ทางด้านประโยชน์ภายใน ประโยชน์ เรียกว่าประโยชน์ในปัจจุบันนี้ ประโยชน์ในภายหน้า และประโยชน์อย่างยอดเนี่ย นางปดาจารานี่ก็ นะ มีปราสาทเถิง นะ เจ็ดจั๊น แต่ว่าด้วยความเนี่ย คนเรามันยัง นะ ห่อหุ้มด้วยอวิชชาอยู่ มันก็ต้องไปต๋ามนั้น ต๋าม นะ นั้นของโลก นะ ก็ไปต๋ามโลก ในตี้สุดเนี่ย ก็ นะ ใก้จะ นะ คลอดลูกขึ้นมาก็ระลึกเถิง นะ บิดามารดา แล้วจะกลับมาประสูติตี้บ้านนาง แต่พอดีมันก็มาเถิงระหว่างตางกับ นะ เกิดลูกไปซะก่อนแล้ว แถมครั้งตี้สอง เนี่ย ก็หนีไปเหมือนกั๋น หนีเพื่อจะไปคลอดตี้บ้านอันของบ้านป้อแม่ของตั๋วเอง แต่ว่านาง ภายหลังก็เรียกว่ามันมี คล้ายๆ มันเป๋นเหตุหื้อต้องพลัดพรากจากลูกจากผัว นะ ตลอดเถิงได้บ่มีหยังนะ ป้อแม่ก็พึ่งบ่ได้ เพราะว่าจะใด เพราะว่ามันเปิ้นก็ต้องแปรไปเปลี่ยนไปเนี่ย มันมาอยู่ในสภาพตี้นางจะยึดถือได้ ในตี้สุดแล้วก็ นางก็ขาดสตินี่แหละ นางปดาจาราเนี่ย ขาดสติจ๋นบ่มีสตินะ ลืมเนื้อลืมตั๋วไปหมดนะ บ่มีหยังตี้จะอยู่กับจิตกับใจ๋แล้ว นางก็ต้องละ แม้ผ้า แม้แต่ผ้าติดเนื้อเสื้อติดตั๋วก็บ่เป๋นอันนั้นแล้ว ในตี้สุดก็ไปพบพระพุทธเจ้า แต่พระพุทธเจ้าเปิ้นก็ฮู้นะ เปิ้นฮู้จิตใจ๋นางดีนะ นางก็ได้สตินะ ได้สติจากพระพุทธเจ้า ในตี้สุดก็ได้ฟังธรรมจากพระพุทธเจ้า นางก็ได้เนี่ย คงเนี่ยได้เรียกว่ามันเป๋นบุญเป๋นกุศลตี้เปิ้นได้สร้างมาก่อนแล้วเนี่ย นางก็ได้ฟังแล้วก็โอ้ สำเร็จเป๋นนะ ภายหลังก็สำเร็จเป๋นอรหันตีนะ เป๋นผู้ตี้เลิศในทางฤทธิ์นะ เป๋นสาวกฝ่ายซ้าย เป๋นสาวิกานะ เป๋นสาวิกาฝ่ายซ้ายของพระพุทธเจ้า เนี่ยนางเนี่ยด้วยบุญบารมีตี้สะสมมาแล้วมีสติฮู้ทัน ฮู้ทัน ฮู้ตี้พระพุทธเจ้าเปิ้นแสดงเนี่ย นางก็ได้ป๊นจากตุ๊กข์ อันนี้ด้วยบุญบารมีตี้เปิ้นได้สร้างมา คนเฮาบางทีมันตุ๊กข์มันเกิดขึ้นแล้วเนี่ย ถ้าเฮามีสติ พิจารณาด้วยเหตุด้วยผล ก็อาจสามารถตี้จะดับตุ๊กข์ได้ อย่างเรื่องนางปดาจาราเนี่ย ได้พบพระพุทธเจ้า ได้สติจากพระพุทธเจ้า ในตี้สุดก็ความตุ๊กข์ก็ดับไป เนี่ยเหมือนปิดทิ้งนะ นั้นแล้วก็ดับทุกข์ได้ทั้งหมด อันนี้เรื่องตุ๊กข์นี่แหละ เรื่องตุ๊กข์นี่จะต้องเอากำสั่งสอนของพุทธเจ้ามาพิจารณา ประโยชน์ตี้เฮาจะได้นี่ก็คือ อย่างสูงสุดก็คือดับตุ๊กข์ หรือว่าพระนิพพานเนี่ย อย่างเรื่องนิพพานเนี่ยเป๋นประโยชน์อย่างยอด ได้เถิงจุดหมายปลายทาง คือความดับทุกข์ ความป๊นทุกข์ อันนี้นะ ก็เป๋นตี้เฮาจะต้องเอามาพิจารณา วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับท่านพระครูวิศวัตร และท่านผู้ฟังทั้งหลาย ขอให้มีความสุขความเจริญทั่วหน้ากัน ขออนุโมทนากับท่านพระครูวิศวัตร และท่านพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอให้มีความสุขความเจริญโดยทั่วหน้ากัน ขออนุโมทนา